펠릿 vs 장작, 자연배기 vs 강제배기. 당신의 선택은? 신나 자리 잡고. 멋있다. 오늘 준비한 텐트는 틴트 어넥스 오리진입니다. 할 수 있다. 홍자 점프. 우와, 아이고 잘했다. 아이고 잘했어 우리 강아지. 아이고 이뻐. 아이고 이뻐. 네. 네. 안녕하세요. 안녕하세요, 조로투비입니다. 이제 가을이 진짜 깊어진 것 같아요. 여기저기 낙엽이 내리고 있거든요. 분위기 자체가 이미 가을가을해요. 그리고 아주 깊은 가을. 여기까지 세팅하는데 좀 오래 걸렸어요. 저희가 갖고 있는 모든 화목난로 2대를 다 가지고 왔거든요. 뚜둥. 이것만 가지고 온 게 아니고 펠릿도 15kg 이상 갖고 왔고 장작도 20kg 이상을 가지고 왔어요. 저는 정말 우리 지오르님이 테트리스 장인 같아요. 아니 이 모든 집이 저희 차에 들어가다니 아주 칭찬해. 설치한 이 2대의 화목난로가 종류가 완전히 다른, 그리고 세팅 방법도 완전히 다른 2가지의 난로를 지금 가지고 왔어요. 그래서 이거에 대한 설명은 조금 이따 해보고 이제 곧 있으면은 실내로 이 세팅들이 들어갈 거거든요. 그 들어가기 전에 업그레이드를 좀 할 거예요. 그 전에 저희가 이제 강제배기를 하잖아요. 이 강제배기한 세팅에 대한 풀리뷰가 전에 반에 올라갔거든요. 그거는 바로 여기? 네, 여기에 링크를 걸어 놓을 테니까 그거를 한번 보셔도 지금부터 하는 말들을 좀 이해하는 데 좀 도움이 될 거예요. 저희가 새로 배터리를 바꿨어요. 이거는 기존에 저희가 사용하던 거는 12V까지 출력이 되는 배터리였거든요. 근데 이 배터리는 기존 배터리 용량의 3배, 그리고 20V까지 출력이 되는 배터리예요. 저희가 기존에는 12V까지 사용하고 있었기 때문에 딱 거기까지만 출력이 나왔거든요. 그러니까 출력 상승이 일어나는 거죠. 그리고 이전 영상에서 저희 리뷰 영상에서 설명이 나왔었는데, 이거는 지금 수납 케이블이라는 거거든요.
이 승합 케이블도 12V, 기존에는 12V를 사용했지만은 이번에 쓰는 승합 케이블은 20V예요. 그만큼 스펙 상승이 또 일어난다는 거죠. 뭐야? 둘 다 배터리랑 케이블 모두 다 20V로 저희는 교환했습니다. 네. 그러면은 지금부터 저희가 설치한 이 화목난로 2대의 특징 그리고 모습들을 한번 보여드릴게요. 고고! 저희가 가진 2대의 그 기존의 영상에 좀 많이 나왔었잖아요. 여기부터 설명을 드리면은 여름 때부터 한참 사용했던 저희 펠릿 난로예요. 이거는 장작 난로가 아니라 펠릿 전용 난로고요. 상향식 펠릿 난로예요. 그리고 연통을 이번에는 사용을 했어요. 저희가 기존에는 강제배기를 뭐 설명하거나 많은 거를 이제 뭐 보여드릴 때 얘를 많이 사용을 했었거든요. 근데 이번에는 자연배기 한번 불을 보고 싶었어요. 세팅은 자연배기를 했기 때문에 밑에는 파티오 스토브 TT 본체고요. 이 위에는 저희가 몇 번 사용 못해서 아쉬웠는데 이번에 사용을 할 거예요. 파티오 스토브 전용으로 나오는 플러스 킷이에요. 근데 이제 무드 앤번 제품에서는 모두 다 맞게끔 설계가 변경이 돼서 나온 제품이고요. 이 위는 이제 쭉 위에 보면은 연통이에요. 이건. 두 번째 저희 난로는 앞으로의 저희 주인공이 될 거예요. 이 난로는 우드앤번의 크로스오버 M으로 장박형 하이브리드 난로거든요. 하이브리드라는 거는 장작이랑 펠릿을 동시에 사용할 수 있는 난로이지만 저희는 장작을 주로 사용을 할 거고요. 원래 지금 위에 보면은 연통이 없잖아요. 기존에 썼던 그 파티오 스토브 TT에 썼던 강제배기 시스템을 이쪽으로 가지고 왔어요. 앞으로 저희 같은 경우는 이제 텐트 안으로 들어갈 때도 보통 이 세팅으로 들어가게 될 거예요. 펠릿 vs 장작, 자연배기 vs 강제배기. 당신의 선택은? 혼자 여기 뜨끈뜨끈하네. 엄청 예쁘지? 펠릿도 예쁜데 죽는다 죽어. 봐줘야지 그래도. 아 예쁘다. 자, 이렇게 완전히 다른 서로 다른 두 개의 불을 지금 켜놓고 완전 저녁 어두워질 때까지 한참 구경하고 있어요 지금. 저는 제 마음속에 선택을 했어요. 저는 자기의 힘을 과시하고 싶은 화목난로입니다. 화목난로를 먼저 선택해버렸으니까. 지우루님은요? 저는 외로울 거니까 좀 세련된 펠릿불을 선택을 해야겠네요. 역시 예쁜 걸 좋아하네요. 저희가 선택했듯이 여러분들도 마음속에서 선택을 하셨길 바랍니다. 이제 이 앞에서 지금 엄청 따뜻하거든요. 그러니까 이 앞에서 이제 저희 저녁 한번 준비해 볼까요? 먼저 홍자 밥부터 줄게요.
홍자야, 밥 먹자. 이번에 사온 장작이 화목난로용 장작을 좀 사왔어요, 섞어서. 근데 이렇게 두꺼워요. 이거 들어가지도 않아. 테스트 해보려고 갖고 온 건데 이게 지금 테스트 중 하나였는데. 우리 바토닝 하라고. 아, 이거 바토닝 될까? 어쨌든 여기서 한 4덩이 정도 들어있는데 그 중에서 저희 거 크로스오버에 들어갈 수 있는 건 딱 이거 하나밖에 없더라고요. 그래도 하나라도 있어서 다행이다. 이거 한번 넣어보고 좀 들러도 될까 한번 테스트 한번 해볼게요. 와, 이건 두껍다 진짜. 이 정도면 되겠지? 잘 안 잘린다. 하도 커가지고. 뭐야? 내가 어제 일일이 썬 통오리. 마늘도 구울 거야, 가운데다가. 오늘 같이 먹을 술은 완전 의외의 술인데 그냥 무알콜 술이에요. 무알콜 맥주. 예, 저희가 한동안은 술을 좀 자제해야 될 게 좀 있어가지고 이런 걸로 좀 대체해서 먹을게요. 수고하셨습니다. 여러분들도 모두 오늘 하루 수고하셨습니다. 수고 많으셨어요. 제법 느낌이 좋아. 그래도 저는 무알콜 맥주 추천이에요. 김이상궁 이것도 김이상궁이야? 쌈장. 대령. 아이고. 못 기다리고. 어때? 잘 익었어. 잘 익었어? 오늘 못 먹으면 된다. 오리가 그렇게 몸에 좋대잖아? 오! 이 마늘 이거 부서지는 거 보세요, 이렇게. 오빠. 오, 잘 부셔져. 엄청 잘 익었네. 알빵 같아. 쌈 없이 갑니다. 부추를 조금 많이 먹을게. 아싸가. 와, 진짜 맛있어. 진짜 따뜻하니 좋다. 맛도 있고 고른 맛도 있고. 오늘 생각보다 따뜻한 날이었어. 그동안 계속 추웠다가 고민 진짜 많이 했잖아. 야외 채팅 할까 말까. 근데 화목난로 밖에만 나가도 추워. 쌀쌀해.
오늘은 야식을 좀 준비했는데 밤이에요. 밤 갖고 왔어요. 이것도 엄마 냉장고 털어왔어. 거덜난 거 아니냐? 화목난로 위에서 해 먹을 건데 그릇은 이 호일로 직접 만들 거예요. 어떻게 만들 건데 이렇게? 제주 것? 고문 혼자이었어. 이렇게. 여기다가 이렇게? 벌써 냄새나. 냄새 나고 연기가 엄청나 여기. 안 보이실 수도 있는데 지금 이렇게 보면은 연기가 막 나고 있거든요. 연기 보이시죠? 벌써 연기네. 올린 지 진짜 얼마 안 됐는데. 탄다 타. 맛있는 냄새나. 엄청 맛있는 냄새나. 가보자. 오, 맛있게 익었다. 냄새가 진짜 끝내준다. 그렇게 쑥쑥 까지진 않는데. 아니, 겉껍질이 쓱쓱 까져. 이거 봐봐. 우와. 생각하는 것만큼 막 쉽게 까지진 않는데 그래도 캠핑장에서 이 정도면 성공 아닐까요? 지금 군밤은 저희도 처음 해봤거든요. 지금 좀 저희가 성급하게 좀 빨리 뺐어요. 이거 최소 1시간 이상 필요해요. 보니까. 그러니까 조금 먼저 뺐네. 조금 먼저 뺐어요. 알밤이 좀 두껍기도 했는데 저희는 한 45분 정도 구운 거 같거든요. 근데 여러분들은 다음에 하실 때는 1시간 정도 놔두셔야 되고요. 그리고 이렇게 칼집을 너무 내서는 안 돼요. 왜냐면 이렇게 똑 쪼개지거든요. 얘는 굉장히 잘 까졌죠. 완벽해. 요즘 다녀본 캠핑장 치고는 정말 조용하거든요. 한 10시 정도밖에 안 됐는데요. 저희는 그냥 켜있는 난로 불멍 마저 하면서 오늘 이만 자러 들어가 볼게요. 그러면은 내일 봐요. 내일 또 봐요. 꼭이요. 혼자야 언제 이쪽으로 왔어? 하나 더. 손. 손 잡아. Calm you.
좋은 아침입니다. 깊은 가을 아침입니다. 어제는 몰랐는데 앞에 보니까 캠핑장 뷰거든요. 햇빛이 딱 비춰주니까 좀 볼만해요. 이게 근데 여기 뒤편은요? 저희가 있는 위치는 협곡이거든요. 햇빛 들어오려면 좀 멀었어요. 여기는 깊은 산골이에요. 네. 아침에 그 풍경이 좋으니까 커피 한 잔 했거든요. 이제 빨리 철수할 시간이 온 것 같아요. 그래서 얼른 밥 먹고 집에 가볼게요. 오늘 아침은 열라면에 새우를 넣은 해물라면이에요. 완벽한 해물라면을 위해 수프를 먼저 넣을 거예요. 진한 육수를 위해 새우, 투하. 뭐야? 파김치. 와, 파김치네? 봅시다. 국물 한번. 나도. 깔끔해. 맵다. 이거 역시 맵다니까? 열라면이다. 열라면 진짜 매워. 맛있겠다. 어제 비록 무알콜이지만 해장이 된다. 캠핑에서는 역시 아침에 라면이 라면이지. 최고인 것 같아 진짜. 따라갈 라면이야. 수가 없어. 아침에는. 저녁에는 뭐다? 고기. 삼겹살. 저는 삼겹살 냄새를 정말 참을 수가 없어요. 가끔 지나가면서 얘기해요. 진짜 맛있겠다. 그리고 지효로님이 엄청 부끄러워라요. 다 들리게 얘기잖아. 다 들리게. 와, 새우. 야. I met him on a sunny day in late July, and everything turned upside down. I almost lost track of time as weeks went by. I couldn't get him off my mind. I told him I want that great love, like standing in the middle of a bonfire. You don't know how you got there, but you hold tight, knowing that you can't get burned. Just tell me how we lost track of everything but each other. I honestly don't know. And tell me how we messed up, drifting away from each other. Didn't wanna let you go. Cause we wanted different things, and I have to deal with it, but it's not easy. So tell me how to let go, cause you really seem to know how to carry on. 이거 처음이네. Ever since I got a good look in his eyes, I just knew that he was special. He said he